เมกะเฮิรตซ์ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุ CM77 วิทยุอินเทอร์เน็ตล้านนา กระจายเสียงในระบบคลื่นความถี่ FM 97.5 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ สถานีวิทยุดีเจอ้อย อำเภอสบปราบ จังหวัดลำปาง กระจายเสียงในระบบคลื่นความถี่ FM 97.75 เมกะเฮิรตซ์ สถานีวิทยุวัดห้วยตองสัก อำเภอจอมตอง จังหวัดเจียงใหม่ กระจายเสียงในระบบคลื่นความถี่ FM 98.75 เมกะเฮิรตซ์ สถานีวิทยุเวียงป่าเป้าเรดิโอ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 90.0 เมกะเฮิรตซ์ วิทยุแดนดินถิ่นล้านนา อำเภอสันป่าตอง กระจายเสียงในระบบคลื่นความถี่ FM 103.50 เมกะเฮิรตซ์ สถานีวิทยุมนต์เสียงธรรม อำเภอแม่แจ่ม จังหวัดเจียงใหม่ กระจายเสียงในระบบคลื่นความถี่ FM 106.25 เมกะเฮิรตซ์ สถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดละปูน กระจายเสียงในระบบคลื่นความถี่ FM 103.75 เมกะเฮิรตซ์ สถานีวิทยุชุมชนคนนาน้อย จังหวัดน่าน ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 91.50 เมกะเฮิรตซ์ สถานีวิทยุเสียงใสเรดิโอ อำเภอต้าวังผา จังหวัดน่าน กระจายเสียงในระบบคลื่นความถี่ FM 100.75 เมกะเฮิรตซ์ สถานีวิทยุเสียงธรรมจากวัดจันทร์ อำเภอกัลยาณิวัฒนา จังหวัดเจียงใหม่ กระจายเสียงในระบบคลื่นความถี่ FM 103.50 เมกะเฮิรตซ์ สถานีวิทยุวัดศรีปันเงิน อำเภอสันป่าตอง จังหวัดเจียงใหม่ กระจายเสียงในระบบคลื่นความถี่ FM 88.25 เมกะเฮิรตซ์ สถานีวิทยุน่านฟ้าเรดิโอ ส่งสัญญาณกระจายเสียงในระบบคลื่นความถี่ FM 101.75 เมกะเฮิรตซ์ ตลอดจ๋นวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าว ต๋ามวัดวาอาราม ต๋ามหมู่บ้านต่างๆ พร้อมกั๋นนี้ เจริญสุข เจริญปอน สาธุชนญาติโยมตี้ฮับฟังตางเฟซบุ๊ก เฟซไลฟ์ ตางเว็บไซต์ต่างๆ บ่ว่าจะเป๋นเฟซบุ๊กของคลื่นเพื่อการศึกษาพระพุทธศาสนาและวัฒนธรรมของวัดฝายหิน เฟซบุ๊กของวัดวังสิงห์คำ เฟซบุ๊กของตุ๊เจ้าบ้านนอก ทิตะสิโป วัดศรีรัตนมงคลล่องยาว เฟซบุ๊กของหลายๆ ท่านเนาะ FC แฟนรายก๋านตี้ฟัง แล้วก็กดแชร์ กดไลก์ สู่ญาติธรรมอยู่ในเวลานี้ รายก๋านนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายก๋าน ก็นำเสียงธรรมะแบบปื๊นบ้านล้านนา มาปบปะกับป้อออกแม่ออกศรัทธาเป๋นประจ๋ำ ตางสถานีวิทยุวัดฝายหินและเครือข่าย นี่ก็ทุกเจ๊า ส่วนญาติโยมตี้ฟังจากคลื่นวิทยุสีขาวเปื้อจาวประชา ในเมตตาบารมีของต้านเจ้าอาจ๋ารย์พระครูอภิวัฒนวิกรม ผู้อำนวยก๋านสถานี ร่วมกับเครือข่าย ก็ได้มอบถวายเวลาหื้อกับตุ๊ลุง ในวันปุ๊ดและวันเสาร์ เวลาเดียวกั๋นนี้ ก็ต้องขอกราบขอบพระคุณผู้อำนวยการทุกๆ สถานี เจ้าหน้าตี้ช่างเทคนิคทุกๆ สถานีเนาะ ตี้ได้มอบถวายเวลา แล้วก็ได้ดูแลก๋านกระจายเสียงสู่ญาติธรรมญาติโยมอยู่ในเวลานี้ รายการนี้ดำเนินโดยอาตมาภาพพระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมือง จังหวัดเจียงใหม่ ก็ได้นำมาปบปะ หลังจากตี้วันปุ๊ดต้านตังหลายได้ฟังสาระข้อคิดธรรมะอันม่วนๆ ต่อจากต้านเจ้าพระอนาลัย อนาลโย ตี้เปิ้นได้อู้ได้จ๋าจบลงไปก่อนหน้าตุ๊ลุง ก็เป๋นธรรมะสาระธรรมตี้น้อมนำไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวัน ต้านเจ้าเป๋นพระหนุ่มพระน้อย บ่ใจ้ว่าคำว่าหนุ่มน้อยนี่บ่ใจ้อายุ 18 19 เนาะ เป๋นพระหนุ่มไฟแรง เผยแผ่ในด้านน้ำธรรมกำสอน ธรรมะของเปิ้นฟังแล้วบ่เป๋นตี้ขว้างสักกำอะ วันนั้นยังว่าไป ยังไปปบไปปะกั๋นตี้วัดฝายหิน ก็ทีแรกก็นึกว่า โอ้ เปิ้นถ้าจะแก่แล้วเฮา ทำไปทำมาเปิ้นยังหนุ่มหล่อเฟี้ยวอี้ลอ เปิ้นยังหนุ่มยังแน่นอยู่ แล้วก็วุฒิภาวะธรรมก็สูง นำธรรมะมาอู้มาจ๋ากับญาติโยมศรัทธาเป๋นประจ๋ำ ก็หลังจากจบรายการต้านเจ้าก็มาปะกับตุ๊ลุงต่อ โดยธรรมะแบบปื๊นบ้านล้านนา ก็ถนัดใผถนัดมันเนาะ ถ้าเฮาฮู้คนเดียวอย่าหมดก็บ่ได้ ตุ๊ลุงก็ถนัดไปในด้านก๋านเตสน์แบบปื๊นเมือง ครูบาอาจ๋ารย์หลายรูปหลายองค์เปิ้นก็ถนัดไปในด้านบรรยายธรรมะพ่อง พระไตรปิฎกพ่อง พระอภิธรรมพ่อง อย่างต้านเจ้าอภิวัฒนวิกรมและทีมงานนี่ก็ถนัดไปหลายๆ อย่าง ทั้งตอบปัญหาคาใจ๋ หลายสิ่งหลายอย่าง ก็ได้หลายรสชาติเนาะ ผลบุญอันเนี้ยตี้เฮามาฟังจากสถานีวิทยุ อยู่บ้านอยู่จองก็เป๋นกู้เป๋นกิม ฟังจะไปฟังเอาม่วนบ่ดายเนาะ โอ้ อี่แม่ฟังกู้ต๋นกู้องค์อะ ฟังแล้วก็ม่วน โด ฟังแล้วม่วนบ่ม่วน ม่วนไปม่วนบ่อนนะ แต่บ่ฮู้ แต่บ่ได้เอาไปปฏิบัตินี่ อันนี้ประโยชน์ หรือว่าได้ผลานิสงส์นี่ 20 เปอร์เซ็นต์เนาะ แต่ถ้าฟังแล้วเก็บไปคิด เอาไปพิจารณา เอาไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวัน อันนั้นน่ะจะได้เต๋มร้อย เพราะวัตถุประสงค์ก๋านกระจายเสียง ก็เปื้อหื้อศรัทธาญาติโยมเฮาได้ฮับฮู้ฮับทราบ สาระคติข้อคิด น้ำธรรมกำสอนธรรมะ ตี้องค์พระผู้มีพระภาคเจ้าได้นำมาเผยแผ่โปรดเวไนยสัตว์ หื้อเฮาเจ้าข้าตังหลายได้นำไปคิดพิจารณา แล้วก็เอาไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวันเนาะ วันนี้ก็จะได้ฟังธรรมกั๋นก่อนเนาะ แล้วกำเดียวต๊ายรายก๋านก็ก้อยมาอู้มาจ๋ามาเอยกั๋น วันนี้ใผจะอู้จะจ๋ากับตุ๊ลุงเนาะ โอ้ เฮากระจายเสียงกั๋นไปจะเป๋น 10 กว่าสถานี วันปุ๊ดกับวันพฤหัสนี่ แม่ข่ายจากวัดฝายหินยิงสัญญาณไปทั่วตั้งแต่น่านขึ้นมาเต๊อะ ก็เกือบจะทั่วภาคเหนือต๋อนบนนี่ ก็หาบืนเนาะ จะทดสอบว่าเสียงก๋ำลังใจ๋จะมีนักก่อ ก็บึดก็โทรเข้ามาหาต๊ายรายก๋านสัก 4-5 นาทีเนาะ ต๋อนนี้ฟังน้ำฟังธรรมกั๋นเหียก่อน วันนี้เอาธรรมเตสนา ธรรมก้อม ธรรมเรื่องเดียวจบว่า เรื่องขันตี๋อยู่ตี้ไหน ขันตี๋คืออะไร ขันตี๋หรือขันติ อยู่ตี้ไหนจะใด ก็เจิญต้านตังหลายตั้งอกตั้งใจ๋ฮับฟัง ณ โอกาสบัดนี้ นะโม ตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ อะนัตถา เยวะ วัฑฒันติ พะลัง ปัจจุปะเสวะโต สาธะโว ดูราสัปปุริสะตังหลาย ผู้ขงขวายใค่ฮอดเวียงแก้วยอดเนรปาน จึ่งหื้อตานข้าวน้ำวัตถุพร่ำปัจจัย ศีลดวงใสห้าแปด หมั่นกดแขวดฮักษา ภาวนาเตื้อมก้ำ เปียรพร้อมพร่ำเติงดี สร้างปารมีจะใจ๋ จักสมใฝ่คะนิงหมาย ตานตังหลาย มวลหมู่พร้อมหน้าอยู่ฟังธรรม จุ่งจักจ๋ำจื้อไว้ เอาเป๋นไม้ไต่สอนใจ๋ ดั่งจักใค่กล่าวจี๊ หื้อแจ้งถี่ต๋ามมีต๋าม ดั่งพระมุนีปิ่นเกล้า ได้ไขบอกเล่าเตสนาแลนา ดั่งมีคนใคร่ฮู้ ว่าขันตีอยู่ตี้ไหน เจ้าก็ไขบอกเล่าว่าแต่ก่อนเก่าเดิมมา ยังมีพญาต๋นนึ่งองอาจเสวยราชย์เป๋นเต๊า ผาบแผ่นดาวเมืองปาราณสี ใจ๋กาลีหยาบจ๊ากระตำบาปกล้าทารุณ นำรีปนมวลหมู่ออกไปสู่อุทยาน เปื้อสำราญยั้งหย่อนอยู่ในบ่อนสวนหลวง ดอกปันปวงหลายสิ่ง กันทะยิ่งเอาใจ๋ จุมนางในหนุ่มเนาวังแวดเฝ้า เป๋นปริวารพ่อง ก็นำดวงบานดอกไม้มาถวายเต๊าไท้หอคำ พ่องขับลำนำอื้อจ้อย หื้อเต๊ายอดสอยยินดี ยังมีละสีต๋นนึ่งเล่า จากป่าเซาดงดอน ได้เตียวจรมาฮอด เข้ายังจอดสำราญในสวนอุทยานกว้างใหญ่ ก่อนตี้เต๊าไท้จักมา ได้เตสนากล่าวจี๊ หื้อแจ้งถี่กองธรรม รีปนนำอำมาตย์ตังนางนาฏคนใน ปากั๋นไปแวดเฝ้าฟังป้อเจ้าฤๅษีเตสนา ก็ลวดละพญาเจ้าจ๊างอยู่เปลี่ยวว่างเดียวดาย เต๊าผีพรายยศใหญ่ก็มายินโขดไม้นำหน้า จึ่งหื้อโยธาพวกน้อยอันใจ๋ถ้อยกาลีไปจับยับเอาฤๅษีบ่จ๊านำมาต่อหน้าบัดเดี่ยว แล้วรีบเร็วถามเล่าว่า ดูราเจ้าต๋าปะสาฤๅษีสันใด เจ้าจะหลีกเว้นหลบจากเส้นกองธรรม ละดงดำเถื่อนทองมาอยู่ห้องวิญญาณ เปื้อสำราญยั้งหย่อนกับนางน้อยอ่อนนารี ผิดประเพณีแบบเบา ฮอยฮีตเก่าเดิมมา ต้านจื้อสังจาใคร่ฮู้ จุ่งกล่าวอู้ปันมา จีดงต๋านนา บอกเล่าแก่เต๊าเจ้าปุรี ว่าเฮาจื้อขันตีวาที แต่ใส้เป๋นจื้อแต่ไท้เดิมอ่อน เต๊าผู้ทอนใจ๋หยาบก็คำราบฤๅษี ว่าขันตีวาทีนั้นเล่าเป๋นจื้อแห่งเจ้าจีไพร ต้านจุ่งไขกล่าวจี๊ว่าขันตีอยู่ตี้ใดจา ฤๅษีจ๋าหื้อฮู้ว่าขันตีอยู่ในต๋น เต๊าพญาทารณโขดไม้สะถามซ้ำไขว้สามตี้ เจ้าฤๅษีป่าเศร้าก็บอกดังเก่าสามกำ ต้าวอาธรรมใจ๋ถอย ก็บอกพวกน้อยโยธา เอาดาบมาไว้วาด ตัดมือละสีขาดบ่าเดี่ยว แล้วจะเหลียวถามเล่าว่า ดูราเจ้าฤๅษี จุ่งใค่ว่าตี้หื้อถี่ ว่าขันตีอยู่ตี้ใดจา ฤๅษีก็จะบอกเล่าว่า อยู่ในตั๋วเก่าดีหลี เจ้าปุรีห้าวหาญ ก็หื้อปาดหูต๋าตัดแข้งขา ออกเสี้ยงไขว้บ่ค้างไว้ปายใด แล้วจะใค่ถามเล่าว่า ดูราเจ้าฤๅษี จุ่งใค่ว่าตี้หื้อฮู้ ว่าขันตีอยู่ปายใด เจ้าฤๅษีก็ใค่บอกเล่าเหมือนดังเก่าเดิมตี้ เจ้าปุรีฮ้ายโหดใจ๋คิ้วโขดปาอัทรน ก็เอาตี๋นของต๋นนั้นเล่า ย่ำอกเจ้าฤๅษีถ้วนสามตี้ เมี้ยนแล้วก็กราดแกล้วผายผัน ยังบ่ตันไปฮอดเถิงตี้จอดเซาซา แผ่นดินหนากว้างใหญ่ ยะจ้องไว้บ่าเดี่ยว ไฟเป๋นเปลว ทั้งคืน ตั้งแต่ปื๊นอเวจีเจ้าปุรี บาปใบ้ตกลงลุ่มไตหายต๋า เสวยตุ๊กขะฮ้อนไหม้ นับอันได้แสนปี๋ ส่วนเจ้าฤๅษีบุญกว้าง ก็ลวดมวยม้างมรณา บุญนำปาไปเกิดในตี้ผาเสริฐเมืองพรหม ก็มีหั้นแลนา กำว่าพิจารณาฮู้ด้วยใจ๋ ฮู้อันใดอย่าเน้อ อย่าเน้อนั้นเล่า ต๋ามเหตุเก๊าเดิมมา ว่ายังมีพญาต๋นนึ่งใส เตจะใหญ่เหลือหลาย ต๋นเดียวดายเตียวต้อง เข้าสู่ห้องวิญญาณ จมดวงบานดอกซอย หอมจื้นจ้อยเอาใจ๋ ก้อยเตียวไปจะใจ๋ ก็ไปหันใส่ฤๅษีกับนารี น้อยอ่อนนอนอยู่บ่อนเดียวกั๋น เต้าได้หันแจ้งที ก็รีบลี้ไปปัน ดังบ่หันบ่ฮู้ บ่กล่าวอู้ปันใผ กั๋นกล้าไกลคืนสู่ยังตี้อยู่ผางกา เจ้าปาลายศใหญ่ก็กึ๊ดใคว่คะนิงดู ว่าต๋าแห่งกูนี้โสด เยียะหื้อเป๋นโต้ษตวยมา ควรเยียะต๋าหื้อบอด บ่แจ้งสอดหันหน แม้นว่าคนใหญ่น้อย จักเยียะถ้อยสันใด เฮาบ่ไป หันใส่โต้ษบ่ได้ปามาปาน เต้าผู้ฐานสันเสาะ ผู้บ้านสันส่อง ก็หันจ้องอุบาย จึงเอาสายมาไว้ แล้วปุกใส่ต่อต๋าต๋น ลวดบ่หันหน แจ้งส่องอยู่แต่ห้องผางกา ย้อนว่าต๋าหากบอด บ่แจ้งสอดหันใส ยังมีคนเตียมใจ๋ ผู้ฉลาดเป๋นอำมาตย์เดิมมา หันต๋าป้อพญาหากบอด ใคร่ฮู้รอดความใน จึงเข้าไปกล้มเกล้าถามเหตุเก๊าเดิมอ่อน เต๊าผู้ถอนดักอยู่บ่กล่าวอู้กำใด คนเตียมใจ๋ผู้ฉลาดก็กึ๊ดขวาดพิจารณา ว่าในวันวาวันก่อนเต๊าไปสู่บ่อนแดนใด รอยเต๊าไปหันใส่ยังกำถ้อยไร้หานี อันบ่ดีแต๊โสดจักมีโต้ษตวยมา จิ่งเยียะหื้อต๋าตั๋วเก่าได้มืดเศร้ามัวฟาง ควรตวยต่างเต๊าไถ่หื้อฮู้ไขว้ขีญา กั๋นพิจารณาเมียนแล้ว อำมาตย์แก้วเตียมใจ๋ ก็เลี้ยวไหวย้ายบาทจากผาสาทหอขวาง ตวยต๋ามตางน้อยใหญ่ อันเต๊าเกยไต่ผันผาย บ่เมินหลายก็รอดเถิงตี้จอดอุยยาน ก็หันนางนงคราญหนุ่มเนา นอนกับเจ้าจี๋ไพร ก็คะนิงในหูรอด ว่าเต๊าเจ้ายอดหอจันทร์ ได้มาหันเขาเจ้าเยียะบาปเศร้าอธรรม เจ้าหอคำยศยาวต๋นผาบดาวปารา จิ่งเยียะหื้อต๋าตั๋วเก่าบอดมืดเศร้าดีหลี กั๋นพิจารณาดีถี่สัน ก็หนีจากหั้นไปปัน บ่ใค่ปันกล่าวอู้หื้อแก่ผู้คนใด เต้าเร็วไวเซาะไซ้เอายาใส่โททา หื้อต๋าพญาเป๋นเจ้าหันดั่งเก่าเดิมอ่อน ก็มีหั้นแลนา อะถะโข ราจา ในกาละนั้นไส้ เต้ายศใหญ่ราจาก็ใค่จะถามเล่าว่า ดูรา จายหนุ่มเนาแล้วราม ลักษณะงามองอาจ จบฉลาดเหลือหลาย เฮาฆ่าคนต๋ายบ่น้อย ปัน 500 เป๋นต๋า เฮาปาลาแต๊โสด จักมีโต้ษสันใด จุ่งจะใค่กล่าวอู้ หื้อได้ฮู้ต๋ามธรรม อย่าบังอำลับลี้ บอกหื้อถี่ต๋ามราย เจ้าบุญผายน้อยนาฏ ก็อภิวาททูลสาว่า ข้าแด่มหาราชเจ้า ต๋นเป๋นเก๊าปุรี เตวดามีมวลหมู่ อันเฝ้าอยู่แน่กั๋น ยังหอจันทร์ผาสาท เศรษฐฉัตรอาจไร้เรือง ฮักษาเมืองต้านเต้า ไขว้เขตดาวสีมา หันพญายศใหญ่ บ่ตวยไต่ต๋ามธรรม ละวางต๋ามฮีตเก่า อันเป๋นแบบเบาประเพณี ตังนางเตวีน้อยนาฏ ก็ประมาทลาสา ตังปโรหิตาผู้เฒ่า นักปราชญ์เจ้าอาจ๋ารย์ เสนาหารอำมาตย์ ก็ห้าวหาญกาลี เบียดเบียนขวีไพร่ไต หื้อฮ้อนไหม้เคืองกา เตวดามวลหมู่ ได้พร่ำฮู้เล็งหัน ต่างปากั๋นหม่นเศร้าฮ้อน ไหม้เอาเคืองใจ๋ ย้อนจาวไตไพร่ไต ฮ้อนเดือดไหม้จุคนคน จิ่งบันดลใจ๋เต้า หื้อเยือกเย้าเววา มีกายาไหวหวั่น ใจ๋บ่มั่นนิ่มเศร้า ใจ๋กว้างเมาปั่นบ้า เคืองโขดกล้าเหลือหลาย ฆ่าคนต๋ายบ่น้อย ปัน 500 เป๋นตรากำนั้นนา ร้ายโหดคือมีโต้ษหนานำ ปาปะกรรมนั้นไส้ มีแก่ผู้ใจ๊ดีหลี ส่วนนึ่งมีแก่ผู้อันพร่ำฮู้อาสา ท้าวราชาฟังแล้วใจ๋ผ่องแผ้วเจยบาน จึงมีองค์ก๋านปงขาดหื้อเจ้าน้อยนาถบุญมี เป๋นเสนาบดียศใหญ่ ก้ำต๊าวไท้เสวยเมือง ต๊าวบุญเรืองใจ๋จื้น ซ้ำยกยื่นยอปาน ยังรางวัลบ่น้อย คือข้าข้อยญิงจาย 500 หมายเป๋นขนาด ตังเครื่องราชอลังก๋าน เงินคำคาน มากเต้าหื้อแก่เจ้าบุญมี ก็มีหั้นแลนา นิทธิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา ขันตีอยู่ตี้ไหนจา ก็บังคมสมเร็จเสด็จ ญาติโยมสาธุชนตังหลาย ก็ได้ติดต๋ามฮับฟังธรรมเตสนาปื๊นบ้านปื๊นเมืองล้านนาเฮา ในเรื่องขันตีอยู่ตี้ไหน ขันตีหรือขันติก็คือความอดทน อดกลั้น อดทนต่างๆ ต่อสรรพสิ่ง บ่ว่ากำ อย่างตี้เปิ้นมา ทนลำบาก ทนตรากตรำ ทนเจ็บใจ๋ ถ้าเฮามีขันตีอยู่ตี้จิตตี้ใจ๋ของเฮาเนี่ย ทนลำบากก็คือก๋านทำก๋านทำงาน หนักเอาเบาสู้ เปื้ออนาคต เปื้อความเป๋นอยู่ตี้ดี ทนลำบาก ทนตรากตรำ ก๋านงานใดๆ ฝนตก แดดออก ฮ้อนหนาว ก็บ่ละหน้าตี้ก๋านงาน อดทน มีขันติธรรม ทนเจ็บใจ๋ เปิ้นป้า เปิ้นกล่าวว่าร้าย เปิ้นสบประมาทดูแควน กำถากถางต่างๆ ก็หื้อมีขันติ ขันตี บารมีอดทนเอาเน่อ เหมือนดังพญาเจ้าเมืองถามป้อฤๅษีในธรรมเนี่ย ขันตีอยู่ตี้ไหน เปิ้นก็บอกว่า โอ้ ก็อยู่ตี้ต๋นตี้ตั๋วเฮาเนี่ย พญาก็ถามว่า โอ้ มันอยู่ตี้ตั๋ว ก็เอามีดไปตัดแขนเปิ้นออก ถามแหมอยู่ไหน ก็อยู่ตี้ตั๋วเนี่ย ปาดหู ปาดต๋า ปาดหยังสะปะ ก็ก้อยซอยออก ถามแหม ฤๅษีก็บอกว่าอยู่ตี้ตั๋วเฮาเนี่ย ขันตีบ่ได้อยู่ตี้อื่นตี้ไก๋ อยู่ตี้ตั๋วใผตั๋วมันเน่อ ป้อออกแม่ออกศรัทธา ผู้ใดใจ๊ขันตีหรือขันติ คือความอดทน อดกลั้น ได้ฮับก๋านกระทบกระเทือนใดๆ ก็อดทนเอา สุดท้ายเฮาก็จะได้ดิบได้ดี เหมือนอย่างป้อพญาได้ถามอำมาตย์เนี่ย สุดท้ายอำมาตย์ก็ตอบแตน ตอบไปต๋ามกำเป๋นจริง เป๋นตี้ละเมาเอาใจ๋ เป๋นตี้เปิงอกเปิงใจ๋ พญาเจ้าเมืองก็เลยแต่งตั้งหื้อเป๋นองครักษ์ ปกปักฮักษา แล้วก็พระราชทานสิ่งของต่างๆ หื้อ นั่นก็คืออยู่กับเจ้ากับนายกา อยู่กับใผกา มันเป๋นธรรมดา บางเตื้อก็อาจจะได้ฮับผลกระทบตางจิตใจ๋ เปิ้นอาจจะด่า จะดุ จะว่า เฮาก็ต้องมีขันติ มีความอดทนอยู่ตี้จิตตี้ใจ๋เฮาเนี่ย ถ้าบ่มีความอดทน อยู่ไหนก็ตึงบ่ฮอด เยียะก๋านอันใดก็ตึงบ่ผดเน่อ ขันติ ความอดทน โสรจะ ความเสงี่ยม หลักธรรมตี้เปิ้นสอน ควบคู่กั๋นไปกับสติสัมปชัญญะ อันเนี้ยเป๋นหลักธรรมตี้จะต้องใจ๊ในก๋านดำเนินจีวิตประจ๋ำวันของเฮา ฉะนั้นวันนี้ได้นำเอาธรรมก้อมเรื่องขันตีหรือขันติ อยู่ตี้ไหน ก็อยู่ตี้จิตตี้ใจ๋ อยู่ตี้ตั๋วของเฮาทุกท่านทุกคน แต่มันจะอยู่นัก จะอยู่น้อย มันจะมีใผจะมีขันติ มีความอดทน อดกลั้นนักน้อย นี่ก็แล้วแต่ว่าเฮาได้ประพฤติปฏิบัติ เฮาได้อบรมพร่ำสอนมาจาใด ถ้าได้อบรมพร่ำสอนมานัก ขันติเฮาก็นัก ใผว่าหยังหื้อก็บ่สะทกสะท้าน เปิ้นจะว่าจาใดก็ป่อย อย่างตี้เวลาเปิ้นเดือดเปิ้นด่ามา เฮาบ่มี เฮาก็อดเอาเหีย ถ้าไปต่อล้อต่อเถียง บ่มีขันติ บ่มีความอดทน บ่มีความอดกลั้น ก็จะเป๋นเรื่องเป๋นราว เรื่องใหญ่เรื่องโต สุดท้ายมาก็หายนะตึงหมู่ตึงกู้ ตึงเปิ้นตึงเฮา ฉะนั้นญาติโยมตังหลายเน่อ ฝากฝังไว้ อดทน อดกลั้น ถึงแม้อย่างปัจจุบันเนี้ย สถานก๋ารณ์บ้านเมืองจะเป๋นจาใด เฮาก็อดทนเอา บ่เมินมันก็จะฝ่าฟันไปได้ โดยเฮามีศีลมีธรรม อดทนอดกลั้นแล้วก็ต้องมีศีลมีธรรม หลักธรรมกำสอนตี้องค์พระผู้มีพระภาคเจ้าได้น้อมนำมาสอนหมู่เฮาตังหลาย ก็ขอหื้อนำไปกึ๊ด นำไปพิจารณา เอาไปใจ๊ในก๋านดำเนินจีวิตประจ๋ำวันเน่อ วันนี้ก็ได้เตสน์เตสนาเป๋นธรรมเรื่องเดียวจบ อย่างตี้ตุ๊ลุงได้บอกเป๋นประจ๋ำทุกวันปุ๊ดและวันเสาร์ ก็จะเอาธรรมเรื่องเดียวจบ เปื้อหื้อปี้น้องคลื่นวิทยุสีขาวตี้ได้ฟังกั๋นเนี่ย จะบ่ได้ฮ้างเมิน ปกติยันตะวานี่เริ่มเอาธรรมเรื่องหมูหินมาเตสน์ ก่ำลังได้ต๋อนนึ่ง วันนี้ก็บ่ได้ต่อสักกำ วันพูกก้อยฟังกั๋นต่อเน่อ หมูหิน วันนี้ก่อนตี้เฮาจะได้อนุโมทนาหรือว่าอู้จ๋ากั๋น ก็ขอเมตต๋าเวลาเน่อ ช่วงนี้อย่าไปฟั่งโทรมาเตื้อ ตุ๊ลุงขออนุญาตประชาสัมพันธ์บุญกุศล วันนั้นไปวัดฝายหิน อย่างตี้ครูบาอาจ๋ารย์เปิ้นได้บอกไป เฮาได้ไปปบไปปะกั๋น ก็มีญาติธรรมแฟน FC แฟนรายก๋านตุ๊ลุงก็ได้นำจตุปัจจัยไปหื้อไปฮอม เปื้อสมทบเป๋นก๋องทุนพัฒนาวัดวังสิงห์คำ สมทบทุนหล่อพระเจ้าทองคำ หรือว่าร่วมพัฒนาวัด บางทีก็หื้อนำไปร่วมงานอายุวัฒนมงคลวันเกิดตุ๊เจ้าตุ๊ลุงตี้จะเถิงนี้ก็มี ก็ขอขอบคุณเน่อ แม่สุภัตรา ปาลี บ้านห้วยไทร โยมแม่สุธรรมา มหาไม้ โยมแม่อุสา ปาลี ขอบคุณกับโยมแม่จำลอง ปาลี วันนี้ตะวาประกาศไปกำละ วันนี้ก็ขอย้ำแหมกำ ขอบคุณกับโยมแม่จันทร์เพ็ญ แม่ครูธัญญา แม่พิทยะ พิธนันท์ แม่มุกดา ขออนุโมทนาบุญขอบคุณกับป้อเจตน์ แม่บัวแก้ว ศรีสวัสดิ์ หนองหานสันทราย นี่ร่วมโมทนาบุญหล่อพระเจ้าทองคำ ขอบคุณคณะศรัทธาวัดเสาหิน บ้านขัวแข้ ศรีบัวบาน ละปูนเน่อ แล้วก็บ้านต้งยาว ศรีบัวบานตวย อนุโมทนาแม่ผ่องพันธ์ แม่ผ่องพันธ์ ล่านวล บ้านสัน ตำบลบ้านโป่ง เวียงป่าเป้า เจียงฮาย ขอบคุณกับแม่เสา สุดาจันทร์ บ้านป่างิ้ว เวียงป่าเป้าเน่อ อนุโมทนาบุญกับแม่ขันแก้ว ดวงสิริ อันนี้อยู่ในตั๋วเวียงเจียงใหม่ โยมนพนัท สอนง่าย อันนี้หนองหานสันทราย ขอขอบคุณอนุโมทนาบุญกับแม่ก๋องคำ ทองคำเน่อ เวียงป่าเป้า เจียงฮาย โยมแม่ปา ขาวสวย ขอบคุณกับคณะศรัทธาวัดสันทรายมูล สันทราย ขอบคุณกับโยมนงเยาว์ เครื่องคำ โยมแม่แจ่มจันทร์ จันทร์จริง อนุโมทนาโยมแม่ศรีพิน เมืองแก้ว แม่ศรีทอง ปิงป้อ โยมแม่ศรีโรย คำลือ โยมธงศรี จิตรมูลชัย โยมบัวพัด คำเรือน โยมลา ดูลการี ดูการดี ขอบคุณกับนางสาวประภาพร สุวรรณ ถ้าอ่านผิดสุมาเน่อ ขอบคุณกับป้อมณิษฐ์ แม่ออน ดวงจันทร์คำ แม่ฮ้อยเงิน แม่ป้าน แก้วเทพ แม่ป้าน แก้วเทพ บ้านใหม่เจริญ เวียงกาหลง เวียงป่าเป้าเน่อ นี่ถวายกัณฑ์เตสน์กัณฑ์ธรรมตุ๊ลุง แล้วก็ร่วมหล่อพระเจ้าทองคำตวยแหมอย่างละ 200 แล้วก็ลวดทำบุญวันเกิดตุ๊ลุงตวยแหม 300 ขอบคุณเน่อ กับแม่ป้าน แม่ป้าน แก้วเทพ บ้านใหม่เจริญ เวียงกาหลง เวียงป่าเป้า เปิ้นมาเตื้อเดียวได้สามอย่าง ฮอมตึงกัณฑ์ธรรม ฮอมตึงหล่อพระเจ้า ลวดมุทิตาวันเกิดตุ๊ลุงตวย ขอบคุณป้อหนานดวงฤทธิ์ แม่สมหมาย จักรคำ อนุโมทนาบุญกับป้อละนอง แม่แก้วพา แก้วชยา อันนี้อยู่ดอยหล่อ ป้อป๋าแม่ศรีพันธ์ คำจันทร์เน่อ สองแคว จอมตอง ก็ลวดขอบคุณอนุโมทนาบุญกับนะ แม่สำรวย กุณฑวรรณา บ้านใหม่เจริญ เวียงกะหลง เวียงป่าเป้า ป้อไพบูลย์ แม่จรูน ปกปิงเมือง ป่าห้า นี่ถวายก้าน้ำก้าไฟ ถวายกัณฑ์เตสน์ คุณโยมเพ็ญพิชยา ใจซื่อ ขอบคุณกับป้าหมวยแซ่ลี่ ขอบคุณกับโยมแก้ว นิลโขง นอกจากนั้นก็มีโยมอนันต์ โยมเฉลียว โยมนิสาพงษ์ ปัญญาฟู ขออนุโมทนาบุญขอบคุณกับป้อบุญทัน แม่บุญด่วน ทูลคำเน่อ ปากกองสารภี วันนั้นเปิ้นไปฟ้อนตวยงาม แม่บุญด่วนไปไหนนี่ จะเอาดาบไปตวย ขอบคุณอนุโมทนากับนางสาวหน่อย ยียะกู อนุโมทนากับป้อศรีทน แม่อำพร มหานาม บ้านสันทรายมูล แม่วรรณา ประภาพันธ์ โยมชัยวัฒน์ อภิโกมลกร ขออนุโมทนาบุญกับโยมป้ออำนวย แม่สีทอง นัดสาสารเน่อ วันนั้นได้นำโคมไฟงามมาตานถวายตวย นอกจากนั้นก็ขอขอบคุณอนุโมทนากับแม่แสงจันทร์ ชัยทิพย์ อันนี้หนองจ๊อม ร่วมทำบุญอนุโมทนาอายุวัฒนมงคล ขอบคุณกับแม่จันเพ็ง คำมาเมือง ขวงสิงห์ ขอบคุณป้ออุบล แม่น้อย ลำกอง อันนี้ดอยสะเก็ด ขออนุโมทนาแม่สีดา คนงาม เวียงป่าเป้า จื้อถ้าจะงามเนาะ วันนั้นสูมาเน่อ บ่ได้อู้ได้จ๋ากั๋น ปี้น้องตางเวียงป่าเป้าก็มากั๋นจะหลาย ขอบคุณแม่จันโสม คำลังสี บ้านโป่งห้วยลาน ขอขอบคุณแม่บุญปั๋น ทิพยะ สบเตี้ย จอมตอง โยมปุ๊ด โยมดี อนุโมทนากับโยมแสวง โยมดี วงตาเขียว บ้านสำหลังดอยหล่อ โยม ขอบคุณกับเฮียซิว เจ๊สมบูรณ์ พร้อมครอบครัว ขอบคุณกับโยมทับทิม อินตาเน่อ บ้านสันหินดอยหล่อ อนุโมทนาบุญกับแม่เพ็ง ใจคำ สันหิน บ้านฟ้าหลั่ง โยมแก้วลูน บุญกองรัตน์ พร้อมครอบครัว สันหินฟ้าหลั่ง ขอบคุณอนุโมทนาบุญกับป้อตัน แม่บุตร วงศ์มูล อนุโมทนากับแม่คำแปง ปทุมทา ดอยหล่อเน่อ ปี้น้องตางดอยหล่อ ตางฟ้าหลั่ง ตางจอมตองก็มาหลายวันนั้น ขอบคุณกับแม่ลวน แม่ลวน หรืออะหยังเนี่ย กิตติลังกา แม่ อ่านบ่ค่อยชัดเน่อ สุมาอภัยตวย วันนั้นเปิ้นมาตี้วัด ขอบคุณกับโยมสมบูรณ์ ปวนนันทา โยมสุภาวดี พรหมชัย คุณโยมแม่จันติ๊บ จิตตสุภา ต้นเผิ้งสำราญราษฎร์ ดอยสะเก็ด แม่เพ็ญศรี ดาบเพชร ปะหลัง ดอยสะเก็ด ขอบคุณแม่สมนา สุกันธา ต้นเผิ้งสำราญราษฎร์ ดอยสะเก็ด แล้วก็แม่พวงรัตน์ ชัยแก่น ปะหลัง ดอยสะเก็ดเน่อ ขอขอบคุณทุกท่านทุกคนตวย ได้ฮ่วมกั๋นตี้ ปะกั๋นตี้วัดฝายหิน วันนั้น โอ้ ม่วนงันสันเล้า เป๋นภาพตี้น่าประทับใจ๋ คลื่นมหาชน คลื่นสีขาว คลื่นพระพุทธศาสนา ทุกคลื่น ขาวเผือก ขาวเผือก โอ้ เป๋นดีม่วน เนี่ยเป๋นกิจกรรมงานบุญ อันใผตี้บ่ได้ไปก็บ่เป๋นหยัง หลายท่านหลายคนตะกี้ฟัง อย่างก็ฟังตี้ถาม อู้จ๋าเถิงต้านอนาลัย อนาลโย อันบ่ได้ไป อี่แม่ฟังก็อยู่บ้าน อยู่บ้านก็ฟังตี้บ้าน แต่ถ้าไปได้เนี่ยสุดยอด อันนี้แหมอย่างอี่ป้ออี่แม่เหย ถ้าเฮาไปได้ไป นอกจากติดเตียงไปบ่ได้ อันนั้นเป๋นหยัง อันบ่ถ้าไปห่วงลูกห่วงหลาน บ่ถ้าไป อย่างก็เปิ้นว่า รอลูกหลานไปส่งนะ เขาบ่ได้กิ๋น บ่ได้ไปกับเปิ้น เขาตึงบ่ไป ละอ่อนเดี๋ยวนี้เขาจึงอ้างก๋านอ้างงาน ก็ตึงบอกแล้วว่าจวนกั๋นเอา เกาะกุ่มกั๋น อย่างเฮาไปวัดน่ะ ไปวัดก็จวนกั๋น อัน ย่าแก้ว เฮาไปวังสิงห์คำบ่ ย่าแหม ปู่ปาน เฮาไปวังสิงห์คำบ่ รวมกั๋นสัก 10 คน ก้ารถอย่างเก่งก็คนร้อย สบายอุรา รถเอามาส่งไปติงคไดวิหารเสร็จ มันจะไปจอดไหนก็เรื่องของมัน แหมเบิด บ่เลิกแล้วมาฮับเน่อ เถิงบ้านก็จ่ายตังค์ จบ อันถ้าไปรอนะ บ่ได้ไปไหน บ่ได้หันบ้านหันเมืองกับเปิ้นนะ อี่ป้อใค่ไป อี่แม่ใค่ไป บ่ได้ไปนะ อันนี้แนวตางตี้ชี้บอก แต่ถ้าแนวตางนี้ยังไปบ่ได้เตื้อก็ บ่ถ้าไปไหน ตึงบ่ได้ไปกับเปิ้น เอาละ อู้จ๋ากั๋นมาปอควรเนาะ เวลาก็เหลือน้อย ก็จะได้เปิดหน้าไมค์อู้จ๋ากั๋น ก็ลวดประชาสัมพันธ์ป้อออกแม่ออกเน่อ เดือนหน้านี้เรามีนัดพบกั๋นวันรวมญาติธรรม รายก๋านมรดกธรรมกำเมือง ตี้ได้ฟังตุ๊ลุงเตสน์ ปี้น้องตางน่านก็ดี ตางเจียงฮายก็ดีเน่อ ตางละปูน ลำปาง หรือว่าตางจอมตอง ดอยหล่อ ตางฮอด ตางกัลยา ตี้ไหนๆ ก็จ้าง ตี้ได้ฟังอยู่ ทุกปี๋วันตี้ 21 หรืออาจจะขึ้นลงสักหน่อย 21 22 หรือ 20 21 เนี่ย สิงหาคม เป๋นวันรวมญาติ วันครบรอบอายุวัฒนมงคลวันเกิดตุ๊ลุง ปี๋นี้ก็จะได้ลวดหล่อพระพุทธรูปสิงห์คำ พระพุทธเจ้าทองคำ ตี้เฮาได้เจิญจวนรณรงค์กั๋นมา ก็ได้คลาดเคลื่อนมาตั้งแต่เดือนเมษา เพราะว่าโควิดมาก็เลยจวดไป ปี๋นี้ก็เลยเลื่อนมา จะเอาเป๋นวันเกิดของตุ๊ลุงเน่อ ในวันตี้ 22 สิงหาคมนี้ วันเสาร์ตี้ 22 สิงหาคม ตุ๊ลุงเกิดวันตี้ 21 มันเป๋นวันศุกร์ แล้วก็ศรัทธาบ่สะดวกก็เลยเลื่อนเอาไปเป๋นวันเสาร์ วันตี้ 22 เน่อ ร่วมพิธีสืบโหราจาต๋าหลวงกั๋นแล้ว กิ๋นข้าวน้ำข้าวตอน ฤกษ์ผานาที หลวงป้อพระครูอดุลศิลกิจ ปราชญ์ล้านนา เปิ้นหาฤกษ์หายามหื้อ ได้ประมาณบ่ายโมง 9 นาที ก็จะประกอบพิธีหล่อพระเจ้าทองคำ หื้อเป๋นต๋นเป๋นองค์เป๋นตี้ไหว้ตี้สาเน่อ ก็ขอน้อมเอิญเจิญจวนสาธุชนญาติธรรมแฟนรายก๋านตุ๊ลุงทุกท่าน มาปบมาปะกั๋น อย่างเฮาไปวัดฝายหินมันน่ะ บ่เกยหันกั๋น บ่เกยปะกั๋น ก็ได้ฮู้ได้หัน อันเนี้ยคือผลดีญาติโยมตังหลาย สืบอายุเฮาไปเป๋นหมื่นปี๋ปู้น อยู่บ้านก็เหงากกงก มีก้าฟังก้าตุ๊เจ้า บ่ได้ฮู้ได้หันใผ ไปจะอันได้ปะได้ปบได้หัน ตังเวียงป่าเป้าก็จะได้ฮู้จักตังน่าน ตังน่านก็จะได้ฮู้จักตังเจียงใหม่ ตังเจียงใหม่ฮู้จักตังจอมตองเนี่ย โอ้ มันได้หลายอย่าง มาตี้เดียวน่ะได้เป๋นร้อยร้อยอย่างปู้น อันเนี้ยตี้เปิ้นเจิญจวน เปิ้นมีกิจกรรม เปื้อหื้อญาติธรรมเฮาได้มาปบมาปะกั๋นเน่อ เจริญปอน ฮัลโหล ท่านพระครูครับ จากไหนเอ่ย จากบ้านนาแดงครับ ป้อหนานประเสริฐนาน้อยครับ ป้อหนานประเสริฐเนาะ ครับ นาน้อย ครับ สาธุ อนุโมทนาเน่อ ป้อหนานเน่อ ไหว้สาครับ สาธุ ก๋ำลังใจ๋ครับ ป้อหนานประเสริฐจากนาน้อย จังหวัดน่าน นี่เปิ้นเป๋นแฟนคลับตุ๊เจ้ากู้ต๋นกู้องค์ ก็ขออนุโมทนาเน่อ ถ้าบ่ติดไหนก็มาเน่อ ป้อหนานเน่อ มาแอ่วเจียงใหม่ มากิ๋นน้ำพริก หยังก็ น้ำพริกน้ำปู๋ เจริญปอน สาธุ เจริญปอน ไหว้สาเจ้า จากตี้ไหน ข้าพเจ้าศรัทธาว่าลอยเคราะห์เจ้า ลอยเคราะห์ว่าจาใด วันนั้นตี้วัดมีความสุข ตี้วัดฝายหินวันนั้นมีความสุขนะเจ้า ดีละ มีความสุขก็ดีละเด้อ อนุโมทนาเน่อ จ้า สาธุ ไหว้สาเจ้า อ้าว เจริญปอน สายต่อไป ข้าพเจ้าตุ๊ลุง โยมแม่โทรมาจากบ้านโฮ่งนะเจ้า อ๋อ บ้านโฮ่ง บ้านบ่าเปียงเนาะ เจ้า บ้านห้วยกานเจ้า ห้วยกาน บ้านโฮ่ง สัญญาณ เจ้า ชัดดีเนาะแม่เนาะ ชัดเจนดีเจ้า เดือนหน้ามาปะกั๋นในวังเน่อ ถ้าบ่ติดหยังนะ เจ้า น่าเสียดายวันนั้นอันดอยหล่อพวกเขาไปไม่หลงอวน เปิ้นก็ไปกั๋น นั่นน่ะ เปิ้นอวน เจ้า เฮาจะได้เมาก็เสียดาย เสียดายบ่ได้ปะกั๋น ไม่ต้องเสียดาย วันหน้ามาปะกั๋นในวังนี้เน่อ เจ้า สาธุ ไปปะนะเจ้า สาธุ ให้กำลังใจตุ๊ลุงนะเจ้า เจริญปอน กราบไหว้สาเจ้า สาธุ จากบ้านห้วยก๋าน บ้านโฮ่ง เจริญปอน ว่าสารา เออ อ้าว เข้าใจ๋จะไปฟังจากวิทยุมันจ๋า อู้เลย ก็จากป้อจันแดง ห้วยสาราลีเด้อ ฮะ จากป้อจันแดง ห้วยสารา เออ ห้วยสาราลี อันนี้ก็แฟนคลับ แต่วันนั้นมาฝายหินก่อ ก็ด้วยปอยครับ เออ นั่นน่ะ หมู่เนี้ย อันหมู่บ่าเต๋ อันถ้าจะอู้เนี่ย หมู่บ่าเต๋ เออ เป๋นคนพิการอะ เออ บ่ได้ปะ พิการก็มาได้ เปิ้นนั่ง แม่ อันเนี้ย รำลึกกึ๊ดเติงหาแม่ศรีภูล คำสะแหล่ง ต๋าบอดไปหมด อ๋อ เออ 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 อันเป๋นหยังเน่อ อยู่บ้านฟัง โอ้ ดีละ ดีละ อันก็โมทนาสาธุเน่อ เจริญปอน เป๋นว่าเปิ้นเป๋นผู้พิการไปไหนบ่ได้ อ้าว เจริญปอน สายต่อไป ไหว้สาครับตุ๊ลุงครับ ครับ จะฮอมเพิ่มแหมครับตุ๊ลุงครับ ฮอมอะหยังเอ่ย ฮอมวันเกิดนะครับ กับรอผ้าครับตุ๊ลุง ใผก่อ จื้อหยังก่อ เด็กชายหยัง แม่ประภัยศรีเสาคำ แม่ประภัย ศรี แม่ประภัยศรีเนาะ ครับผม นามสกุลเสาคำ วิเวกแม่โจ้นะครับ 500 นะครับตุ๊ลุง เสาคำ วิเวก แม่โจ้นะครับ เออ 500 บาทนะครับ สาธุ วิเวก วิเวกวนาราม ครับผม เออ แฟนคลับนัก 500 นะครับตุ๊ลุง เออ ขอบคุณนักๆ เน่อ ครับ ไหว้สา สาธุ ครับ เจริญปอน ขอบคุณเน่อ กับโยมแม่ประภัยศรี แม่ประภัยศรีเสาคำ แม่ประภัยศรีเสาคำ วิเวก แม่โจ้ ร่วมโมทนาบุญวันเกิดตุ๊ลุง 500 แต่ว่ามีโยมแม่บัวคำ กำปูคา โพธิ์ทองเจริญ ร่วมอนุโมทนาวันเกิดตุ๊ลุง 500 แล้วก็บำรุงสถานีแหม 500 อันนี้ก็เดี๋ยวก็ไปสมทบ ก็อนุโมทนาขอบคุณตวย เจริญปอน นมัสการเจ้า ว่าจะได้ อยู่ เออ วันนั้นแม่บ่ได้ไป เออ แม่ฟังอยู่ตี้บ้าน เนี่ย เปิ้นถ่ายทอดกั๋น เนี่ย อยู่ หมู่บ่าเต๋เท่านั้นนะ บ่ได้ไปนะ อันหมู่บ่าเต๋ ไปว่าแต่อัน กั๋น อันแม่โอนสตางค์ไปหื้อแล้วเหรอ 200 อะ เออ เอาไปตานเรียบร้อยแล้วนะแม่ ของกลุ่ม ของตุ๊เจ้าได้ทั้งหมด 18,100 เจ้า ในสายตี้ตุ๊เจ้าไปตานเรียบร้อยหมดแล้วเด้อ เจ้า เออ สาธุ อนุโมทนา สาธุ เจริญปอน แต่ว่าต้านพระครูเปิ้นก็ว่าละ ต้านพระครูเปิ้นเอามา เออ บ่ได้เก็บไว้ เพราะของส่วนตั๋วตุ๊ลุง 10,000 หมู่นั้นก็เป๋นญาติธรรมร่วมกั๋น ได้ 18,000 ป๋าย เจ้า เออ สาธุ สาธุ เจ้า อ้าว สายต่อไป เจริญปอน เจ้า ไหว้สาเจ้าตุ๊ลุง เออ เมืองลี้นะเจ้า เมืองลี้ ว่าจะดอย เจ้า บ้านดินเจ้า แม่อำพรเจ้า เออ วันนั้นมาก่อฝายหิน บ่ได้มา บ่ได้มาเจ้า แต่เดือนหน้านี่บ่แน่นะ จะ ถ้าในวัง ก่อน ถ้าในวังบ่มา เขาจะผ่าจ้านแล้วเนอะ โอ้ ฟังเตื้อ ใจเย็น เออ ถ้าเดือนหน้านี่บ่มารายงานตั๋วจากเจ้าวัง เขาจะผ่าจ้านละ ตัดออกสำมะโนครัวละ เจ้า อย่าจวนหมู่อยู่เจ้า เออ เจริญปอนนะแม่เนอะ เจ้า สาธุ ไหว้สาเจ้า เจริญปอน อ้าว เจริญปอน เออ สิงห์เหนือ สายมาหลุดเข้ามาใหม่ เสือใต้มาเรียบร้อยละ ก็อนุโมทนาบุญเนอะ วันตี้ 22 วันเสาร์ตี้ 22 เดือนสิงหา อย่าลืมนำปานัดปบกั๋นในวังเนอะ จะเป๋นพิธีหล่อพระเจ้า อันเป๋นพิธีศักดิ์สิทธิ์ หาได้ยากเนอะ ตี้จะหล่อเป๋นทองคำนี่นะ เฮาได้ไปร่วมอย่างอื่นก็นัก แต่หล่อพระเจ้าทองคำนี่มันเหมือนจะได้หันได้ปะกั๋น เจริญปอน สิงห์เหนือ นมัสการ ว่า สิงห์เหนือบ่รวยเนอะ กระเป๋าแบน แฟนแต่บ่ทิ้งนะ เออ แฟน วันตี้ 16 นี่จะรวยแล้วกะ บ่เล่นแล้วเหรอ เออ ว่าใดวันนี้ อัน อัน บอกอันขออนุโมทนาแม่สุปานีเนอะ ซึ่งท่านทั้งหลายตี้เปิ้นอันทำบุญมากับท่านพระครูเนาะ แม่ก็จะถวายท่านพระครู 5,000 วันเกิดนะ เออ เพราะเฮาก็ตรงกั๋นเนาะ แม่วันตี้ 24 ละท่าน ละแหม 5,000 นั้น แม่จะตาน ทำ หล่อพระทองคำเนาะ เออ แล้วก็แหม 2,000 นั้น แม่จะเอาฮับสัง อ๋อ สรุปแล้วเป๋น 12,000 เนาะ สาธุ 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 เจ้า มีน้อยก็ทำน้อยไปก่อนเนาะ ไม่เป็นไร เดี๋ยวเผื่อวันนั้นมันอาจจะฟลุกมาแหมบ่ฮู้ ต่างแอปเสียงเยอะมาก เออ เออ ไป 300,000 ปลาย เออ ไม่เป็นไร สาธุ อนุโมทนากับแม่เนอะ เจ้า สาธุ เจ้า บุญฮักษา หั้น เจ้า เสือใต้ นมัสการ เสือใต้โทรเข้ามาพอดีหั้น เจริญปอนเนอะ เจ้า เออ เจ้า นมัสการ อ้าว เจริญปอน เสือใต้ว่าไง ฮัลโหล เจ้า บ่ได้ วันนั้นบ่ได้ไปนะเจ้า บ่ได้ไปก็เพิ่มมาในวังนี้เด้อ ไปเจดีย์อินแขวนเจ้า เออ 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 เป๋นหยังไปไหนก็ได้ อ๋อ ไปกับวัดนี้เจ้า ไปหลายวัด ได้ละ บ่ได้ไปก็สตางค์ไปแล้วเหรอแม่ เจ้า เออ ก็ฮอมอะ เจ้าแม่ฮอม ก็ฮอมไปแล้วเหรอ ได้มาละ วัฒนมงคลนะเจ้า สังฆทานน่ะ ฮอมไปแล้วนะเจ้า เออ เจ้า จะฮอมอะหยังแหม ก็จะฮอมตี้ เอาไว้ตี้วันนั้นกะเจ้า 20,000 นะเจ้า เออ เออ โมทนาสาธุเนอะ เจ้า สาธุ เจริญปอน เจ้า สาธุเจ้า เออ วันนี้พบทีมแล้วเนาะ สิงห์เหนือ เสือใต้ ชายกลาง ขอบคุณเนอะ กับญาติธรรมเฮา อันได้ฟังอยู่ว่า โห เปิ้นฮอมนัก กูบ่มีสตางค์ไปว่าเนอะ ก็ฮอมกั๋นไป อันนี้เป๋นญาติธรรม เป๋นแม่บุญธรรมนะ เปิ้นก็ฮอมนักหน่อย ตังแม่ปานี พยัคฆไคหพลนี้ ปวารณาไว้เมินละ วันเกิดก่อนเนอะ อี่แม่จะฮอม 20,000 ก็บ่ได้ฮอมตุ๊เจ้า บ่ได้ฮอมไปไหนเนอะ ญาติโยมไปว่า โห จะได้นัก ก็เอามาพัฒนาเป๋นก๋องทุนวัดตังนั้น ได้เอาไปเข้าปกเข้าห่อเนอะ แล้วก็ขอบคุณตวยกับโยมแม่จันดี วิสุทธินันท์ อันนี้ก็เป๋นโยมแม่บุญธรรม อุปัฏฐากอุปถัมภ์มาโดยตลอด ก็โยมแม่จะได้ร่วมเป๋นเจ้าภาพ ตึงหล่อพระเจ้าทองคำ ตึงมอบของขวัญวันเกิด ตึงสังฆทาน 12,000 บาท นอกจากนั้นก็อนุโมทนาบุญกับปี้อ้ายธนวัฒน์ โยมปี้ทัศน์พิชา สุสิงห์คำ นี่ก็ผู้อุปถัมภ์อุปัฏฐากศรัทธาเก๊า วัดวังสิงห์คำ มีกิ๋นมีตานอุปถัมภ์มาโดยตลอด ก็ได้ปวารณามอบถวาย อันนี้เปิ้นมีเจตนาจะปิดคำ ปิดทองพระเจ้าพระประธานในวิหาร มีตึงหมดกั๋นห้าองค์ แต่จะได้กี่องค์บ่ฮู้ ปี้อ้ายธนวัฒน์ก็ปวารณาเป๋นเจ้าภาพเก๊าหื้อ 100,000 บาท แล้วก็ร่วมถวายมุทิตาวันเกิดตุ๊ลุงแถม ตึงสังฆทาน ตึงร่วมเป๋นเจ้าภาพบริจาคแหม 55,000 ก็อนุโมทนาบุญขอบพระคุณเนอะ กับญาติธรรม อันนี้บ่ได้รบกวนเนอะ ต๋ามนาบุญ ต๋ามเจตนา ต๋ามตี้จะอินดูเมตต๋า ก็อย่างตี้บอกไป ตุ๊ลุงก็บ่ได้เอาไปไหน พัฒนาวัดไปเรื่อยๆ ตั้งแต่วันตี้ 15 มาจ๋นเถิงบัดเนี้ย มีรายจ่ายตึงวัน จ้างศาลา จ้างช่าง วันละ 1,500 1,500 1,500 เผี้ยววัดเผี้ยววา ตั้งแต่ทาสีเพดาน ตั้งแต่ซ่อมฝ้า ตั้งแต่หยังมาเรื่อยๆ จ๋นเถิงบัดเนี้ย จ่ายไปเฉพาะก้าแรงอะเกือบแสนแล้ว ก็ได้เงินจากหมู่เนี้ย ญาติโยมศรัทธามาหื้อมาฮอมกั๋นคนละเล็กละน้อยเนอะ เฮามีกิ๋นมีใจ๊มีตานก็ตานไป ก็ขอขอบคุณตวย อ้าว แหมสักสายสุดท้าย เวลาจะหมดแล้ว วันนี้มีบ่หลายสาย ดักปิ้ง มีใผจะอู้จะเอ่ยตวยก็ 081 783 6540 081 783 6540 มีก่อ ใผจะอู้จะเอ่ยตวยตุ๊ลุง จะไปลืมเน่อ เดือนหน้าวันตี้ 22 วันเสาร์ตี้ 22 2 2 บ่ใจ้เลขหวยเน่อ เออ ถามอายุตุ๊ลุงได้เต้าใดละ 57 ครบเต็มบริบูรณ์ในวันตี้ 21 โอ้ ได้หลายเลขแล้วเหรอฮะ บ่ใจ้บอกหวยนะ เออ แล้วแต่บุญของใผของมัน มีแล้วเนาะ มีตุ๊ลุงก็จะล่ำจะลาเน่อ วันนี้ก็เอาไว้เต้าอี้ก่อนเนาะ ขอขอบคุณทุกสถานีเน่อ ญาติธรรมทุกท่านทุกคนตี้ได้ติดต๋ามฮับฟังรายก๋านมาวันนี้ ก็ขอนำรายก๋านจากไปก่อนเนาะ อยู่ดีมีสุขเหมือนกั๋นจุ๊ต๋นจุ๊องค์ จุ๊ผู้จุ๊คนเน่อ จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ